অফিসত গেছে নাকি? অফিসত তো আঁরা যাই না, যামু, আজ অফিসত যামু। তা এত আবু, এত কি কইছে? কি কইছে এখন? কি, মানে, কদ্দুর কি কইলে? এই জন্য তো আঁর গুঞ্জ তিনবার আইলো। কিছু তো গরের না, হ্যাঁ, কিছু তো গরের না। এত কোন আইলে, আইলে তা কইতা না, কোন? কিছু কয়, মানে, ওই তো দুমরি, দুমরি এগিন গরে যারে। তো অন, আঁই তো কই যে, বেচিলে, হ্যাঁ। দিলে। দিলে, হ্যাঁ। তখন তো গোশ করতে ন হয়, আঁই তোরে কইলাম না। তো আবু, আঁই তো বহুত বেকায়দা, আঁর ওই ব্যাংকওয়ালা, ব্যাংকের লোনওয়ালা। হ্যাঁ, কিন্তু জানি, জানি যে কিত্তে মানে কোন কষ্ট করি শুধু। না, এখন হেতার লগে দিন আইছিলাম যে, আইছিলাম যে, হেতার লগে কথা কোন। কোন, কোন। এ কই? বলে, দেখ, তুই এগুলো তো হেতার টিয়া দিছিল, তুই, তোর বাগিনে, ইয়া, তোর মাও। হ্যাঁ। তুই মাও বাগিনে কাজ ইয়া করছিস, এখন টিয়াগুন তো এত হয় না, তুই টিয়াগুন ন দিবি কি? 2,06,000 টিয়া হবো। 1 টিয়া 2 টিয়া ন। আইজ যদি 1 টিয়া 2 টিয়ার কথা হইতো। আর 10-20 হাজার টিয়া কথা হইলে যাক, বাগিনে দিত আর না। বাস, হ্যাঁ। আর হাতে তো অভাবী ঘরর হোলা ন। তো সয় সম্পদ আছে। এখন কত লোক হাতে টিয়া, তুই দিব টিয়া। আর কোনো চাকরি নাই, বাকরি নাই, তুই জানো। তো ইয়ান বাউরে, আঁই তো কইলাম যে, জমিন বেচি, হ্যাঁ, তো জমিন কি বেচা যার না? তুই জমিন বেচি দিবা, লই দিবা কইলা যে, হে কথার লাগি হইছে রে। হ্যাঁ, তো লই দিমু কইলাম যে, হ্যাঁ, নাই। বেচতে হইব না। তো বেচতে হলে তুই চেষ্টা তদবির করতে হবে না? এই তো গরির না। আর নিজে লাগে না, আর বেচতে হবে, টিয়া কি কবরত লই যাইবা নাকি? জমিন কি কবরত লই যাইবা না? তো আঁই তোরে তো কই যে, হ্যাঁ। তোর কাছে খবর তোমায়, লাইন করিলে। মানে বেচিয়েরে তুই আঁরে দিবা? তো অন তো আঁই আইজ হিয়ান করতাম হারি। তো আবু আইজ্জা হেতে তো টিয়া দিত না মনে হয়। এখন না, হেতে দিত না। হেতে হ্যাঁ না, যেগুন আইবো, হেতার অংশ যেদ্দুর আইবো, হেদ্দুরে বেশি তুই। হেতার গানা বেচতে আর চাই না, গানা কিরি চাই না, না, একখান ব্যবস্থা করিয়ে লব। আঁই খুব খারাপ, খুব খারাপ অবস্থা আছে আবু। বুঝছো না? বলে, আর ভাই, ওগুলো তো কিলে ইয়া করতে, তো দেখুন তো, এত তো এনে লন্ডা, তুমি হেতার টিয়া দিলে বিয়ে। আরে বউ কই, কইলে কি বা, আর কথা হুনেন না রে বউ, কি হয়? না, তারপরেও তোমার কথা হুনবো, হুনবো, ন হুনি যাইবো করে। দেশের ভিতরে আইন কানুন বহুত কিছু আছে, কিন্তু আঁরা তো হিন্দি যাই, আঁরা তো আত্মীয় স্বজন, মনে করে মা বাবা কিনে আর তুই টিয়া নিস, টিয়া দিলে, চুপে চুপে, যা গই, যা। চুপে চুপে, এটা তো আঁরা তো, আঁই কোনোদিন তারও কোনো হুমকি দামকি কোনো কিছু দিছি, তুই কছ আবু? দিছি? দিন। না, আঁই কইতে পারি নি। হ্যাঁ। তোর এগিন আঁই কিস্তা জানি, আঁই তো কই যে কিছু কইলে মনে করো, কিছু কক নাহি, না, হয়তো বহুত কথা কবি এখন। বহুত কথা কবি, টিয়া ন দিবে। মানে, ইয়া মামুনি এত টিয়া আইবো, মামুনি তে। মামুনি দলিল, ইয়া, খতিয়ান একান বানাইছে, ভুয়া। হ্যাঁ, ভুয়া দলিল একান বানাইছে। ওই আঁই তো টিয়া। আঁর তো 7 লাখ টিয়া আইবে তে। এত 7 টিয়ার গাউন ন। একটু নিজের বার, কত বড় ডাকাত। ভুয়া দলিল তো কাগজ একান বানাইছে, বায়না কাগজ, বুঝছো না বাবু? কত আর 7 লাখ টিয়া, আর 60,000 টিয়া ন দিবেলে। এগুলো তো বেশি কিনি এরি ওইয়া, হে গুনো গুনো ভাগ গরি গরি লই গিয়ে, আঁই তো আনতে পারি না। আর না, হ্যাঁ। দ। দ। আসতে গেলে তুই। ওহো। তো এখন? কেন গরম দেয়? তাহলে বাবু এখন কি, মানে, এখন কি গরন যাইবো? এই হিয়ান ছাড়া আর কত? তো হিয়ান তো তুমি তাইলে এখন উদ্যোগ লও না, তুমি এখন তুমি উদ্যোগ তোমার করো যে আঁই বই রই নি। হে কথা কইছে। এগিন, এগুলো এগিন গইতে যে গিয়া লাগে, যে সময় লাগে, বুঝছিস না, যে অন, যে হাবি জাবি বাড়ি গিয়ে। যে জ্বালানি জ্বালা, যে হইছে খরচ অর, আঁই হইছে দিত তো তিন মুশকিল হয়ে যাবে। এখন যে অবস্থা দেখি যে এখন তুই জমিন বেচলে তো তোর টিয়া তুই তোমার হাতে থাইতো না। এখন তো হেতার হাতে লই লইব। হাতে লই লইব। না, আঁর গুন চাই না কি হারে, আঁর গুন আঁরে দিল। না, আঁর গুন আগে আঁরে ন দিত, আগে দিতে না, তো করে শুই দেন না। হ্যাঁ। তুই কথা এনে কইতে। চাই না হইলে কইতো, আঁই তোরতে রাখি দিবেলা কম নে। আঁই কইতে না হুনরে টেনশনে টেনশনে আঁই শেষ। রোগও শেষ। এতে টেনশনও শেষ। রোগ ন জানাস এই টেনশনে। কইতে আঁরে তো মারিল, আঁই মরি যাম। এই রোগ, আর ওষুধ দাওয়াই তোমার কি দিবি? এখন আঁরা কি তার অফিসে যাইতাম নে? আছে না, কেন কম কইতে? না, তাইলে আঁরা এক পাক অফিসে যাইয়েরে গুন্দা আইজ্জা, তার চাই, কি কন? তো সরাসরি কথা কই। বুদ্ধ যে বুদ্ধ আঁরা ইয়া পাই গেছি, এজাজত পাই গেছি, বুদ্ধ জমিন বেচি টিয়া দিবেলে কর, ঠিক আছে নে? এখন বু কি রাস্তা রাস্তা দুমুরি দুমুরি বায়ার তোয়াইবো নে, বায়ার তোয়াইতে তো হেতে তোয়াই দিব, ঠিক ন? আর জমিন তো বেচে যে হেতার জমিন ন, হেতার জবিন অক যা অক, মোটামুটি জবিন তো বেচতে অইবো। বেচতে অইবো না, বাবু?